มีสมาธิหลาย การแสดงธรรมก็ยิ่งละเอียดอ่อน สงบละเอียดอ่อน ยิ่งสติหลาย ยิ่งสัมปชัญญะหลาย การแสดงธรรมก็ยิ่งราบรื่น บ่กระโดดโลดเต้นเสมอ นั่นคือทางแห่งความหลุดพ้น เพิ่นว่า วิมุตติสูตร นอกจากหั้นบางคนเทศน์ให้ฟัง แสดงให้เขาก็บ่ได้บรรลุ นั่งฟังก็บ่ได้บรรลุ สาธยายก็บ่ได้บรรลุธรรม แต่จะต้องไปภาวนา เจริญสมาธิให้เกิดขึ้นตามลำดับ เทศน์ให้ฟัง เว้าให้ฟัง บ่ได้เห็นธรรม จะต้องพาเฮ็ดพาทำ ข่มอารมณ์ หักอารมณ์ นั่งเจริญ ทำสมาธิให้เกิดขึ้นแล้ว ให้ใจสงบแล้ว จั่งสิรับเอาธรรมนั้นมาปฏิบัติได้ ลางเทื่อเป็นหยังเฮาจั่งบ่เข้าใจธรรม เป็นหยังจะบ่สามารถตีความหมายของพระธรรมที่ได้ยินได้ฟังได้ เนื่องจากว่าจิตของเฮาทั้งหลายนั้นมันวุ่นวายอยู่ วุ่นวายด้วยกิเลสทั้งหลาย ด้วยกาม ด้วยตัณหา ความทะเยอทะยาน วุ่นวายในจิตใจของมัวหมองอยู่หั่น มันก็เลยทำให้ว่าบ่สามารถที่ฮู้ธรรมอันละเอียดอ่อน เพราะธรรมคำสอนพุทธเจ้าเป็นสิ่งที่ละเอียดอ่อน เมื่อบุคคลที่หวังความเจริญงอกงามแก่ตน บุคคลนั้นจะต้องมีใจเป็นผู้อ่อน ใจอ่อน อ่อนน้อมถ่อมตน เป็นผู้มีจิตใจอ่อนโยน ธรรมนั้นจั่งสิมีอยู่ในใจปรากฏขึ้นได้ แต่บุคคลใดใจแข็งกระด้าง คำสอนพุทธเจ้าธรรมนั้นบ่สามารถที่ซึมเข้าไปได้ ก็เหมือนกับว่า คือคนใจแข็งกระด้างหยัง บ่มีความเมตตา เอาแต่ใจเจ้าของ มีแต่ความโทโส โมหะ หุนหันพลันแล่น ฉุนเฉียว บ่เป็นเชื้อชาติของนักปราชญ์บัณฑิต เป็นเชื้อชาติของคนโกง พุ้นนะ บ่เป็นเชื้อชาติของบัณฑิตผู้ฝึกตน บ่หักใจ บ่ข่มอารมณ์ บ่หักอารมณ์ข่มใจ ปล่อยตามใจของเจ้าของ คิดว่าอยากเฮ็ดจั่งซี้ก็เฮ็ด คิดว่าอยากไปก็ไป คิดอยากนั่งก็นั่ง คิดอยากนอนก็นอน คิดอยากเฮ็ดสิ่งใดเฮ็ดตามอำเภอใจ บ่ข่มอารมณ์ บ่หักอารมณ์ บ่ฝึกอารมณ์ใจ นั่นเพิ่นเอิ้นว่าเป็นเชื้อชาติของคนโกง ไปอยู่ในหมู่ใดคณะใด ก็พลอยทำให้หมู่คณะนั้นเสื่อมสูญ เสียองคะ เสียส่วนประกอบ ชาติของบัณฑิตเป็นผู้ฝึกตน เมื่อฝึกตนเพียรแผดเผา สมมุติเข้ามาอยู่ในหมู่คณะ บางครั้งบางเทื่อคิดอยากลุกไป คิดอยากหนีไป ก็เกรงใจหมู่พวก หนาวเกือบตาย คิดเห็นกองไฟ อยากไปนอนซ้ำ ง่วงเหงาหานอน ก็บ่ไป หมู่เขายังเฮ็ดได้ เฮาเป็นหยังสิเฮ็ดบ่ได้ คิดอายหมู่อายคณะ ก็จึงหักใจเจ้าของ ข่มอารมณ์ข่มใจ บ่ไป หนาวก็หนาวนำกัน ถึงเวลาก็เซานำกัน นั่นเป็นเชื้อชาติของบัณฑิตผู้ฝึกเจ้าของ เมื่อฝึกอยู่บ่อยๆ เฮ็ดอยู่บ่อยๆ ขัดเกลาอยู่บ่อยๆ ใจมันก็อ่อน สิเป็นผู้ฮู้จักเหตุจักผล ฮู้จักตน ฮู้จักประมาณ ฮู้จักกาลเวลา ฮู้จักสถานที่ควรเว้าควรจา บุคคลที่ควรคบและบ่ควรคบ นั่น เมื่อจิตใจอ่อนโยนแล้ว ธรรม อันเป็นฝักใฝ่แห่งกุศล ก็ย่อมปรากฏขึ้น พระอริยเจ้าเหล่าพระอรหันต์เป็นผู้มีใจอ่อนโยนเหมือนพุทธเจ้าเฮา พระพุทธเจ้าเฮาเพิ่นเว้าว่า ตามหลักว่า พระราหุลเป็นลูกชาย ออกมาบวช พระเทวทัตเป็นลูกศิษย์ เป็นลุง เป็นลูกศิษย์ มาบวช พระราหุลนี่เคารพพระสัมมาสัมพุทธเจ้าผู้เป็นพ่อยิ่งนักหนา เว้าจั่งใดก็เฮ็ดนำ แต่พระเทวทัตอยากเป็นใหญ่กว่าพระพุทธเจ้า อยากเด่น อยากดัง อยากดีกว่า พระพุทธเจ้าเฮ็ดหยังขึ้น ก็มีแต่ผิด อยากเป็นศาสดาเอง อยากปกครองคณะสงฆ์ จนประทุษร้ายพุทธเจ้าโดยการจิ้งก้อนขี้หินลงใส่ หวังให้ก้อนหินทับตาย แต่ปานนั้น พระพุทธเจ้าเพิ่นก็บอกว่า ความเมตตา ความเอ็นดูของพระองค์นั้นมีต่อพระเทวทัต เหมือนกับมีต่อพระราหุล มีต่อพระราหุลเช่นใด ความเมตตาเอ็นดูก็มีต่อพระเทวทัตฉะนั้น เพิ่นว่า นั่นคือผู้เรียกว่าจิตเพิ่นถูกฝึกเรียบร้อย เห็นเว้าไปก็อุปมาเหมือนว่า จิตสะอาดบริสุทธิ์บ่มีสนิม เครื่องมาเกาะมาก่อน เหมือนกับเหล็ก เหมือนกับมีด เหมือนกับผ้า เหล่านั้น ถ้าเฮาบ่ใช้งาน ปลงไว้นานๆ ถูกน้ำแหน่ ถูกฝน ปลงไว้กับดิน สนิมนั่นก็สิกัดก่อนกินเหล็กจนขาด ต่อเมื่อใดคนนำเอามีดมาใช้ มาฝน ฝนแล้วก็ลงน้ำมันไว้ สนิมก็บ่สามารถเข้าไปกัดก่อนกินเหล็กนั้นได้ เหล็กก็ค่อยอยู่เหลี่ยม พร้อมสิใช้งาน เอาไปถากไปถางไฮ่ถางภูฟัน ใช้งานได้ คันมันโหลยก็ฝนอยู่เรื่อย ถุยถากอยู่เรื่อย เหมือนกับพวกเฮาทั้งหลาย สมาธิภาวนา บ่แม่นใช่ว่าเฮ็ดเล็กๆ น้อยๆ แล้วก็เซาเฮ็ดว่าได้เลย มันจะต้องเฮ็ดอยู่เรื่อยๆ บ่อยๆ ข่มอยู่เรื่อยๆ ข่มอารมณ์ ข่มอารมณ์ใจเจ้าของ บ่ให้ไปตามกระแสของความอยาก ความอยากจั่งใด อยาก มันอยากเดิน อยากย่าง อยากไป อยากมา อยากนอน อยากนั่ง อยาก ความอยากนั่น ถ้าเฮาเฮ็ดตามมัน มันก็สิวิ่งผ่านอยู่ตลอด จึงมาฝึกดูความอยาก ให้เห็นความอยาก อยากบางอย่างเฮาควรเฮ็ดนำหรือบ่ควรเฮ็ดนำ จั่งพระพุทธเจ้าจึงว่า ดูก่อนภิกษุทั้งหลาย เฮานี่อาศัยตัณหา ละตัณหา ตัณหาแปลว่าความอยาก อาศัยตัณหานั่นละตัณหา ตัณหาบางชนิด มันนำมาซึ่งประโยชน์ ตัณหาบางชนิดนำมาซึ่งโทษ เพิ่นจึงว่าอาศัยตัณหาละตัณหา ตัณหาทะเยอทะยานอยาก เฮามาเฮ็ดจั่งซี้ก็หวังอยากได้ดี อยากได้บุญ อยากได้กุศล อยากมีสมาธิ อยากมีปัญญา อยากได้คุณธรรม อยากเกิดหูแก้วตาทิพย์ อิหยังต่างๆ อยากเห็นสิ่งที่นอกเหนือกว่ามนุษย์บ่เคยเห็น มีฤทธิ์มีเดชอานุภาพ นี่คือความอยาก จั่งได้มา จั่งได้เฮ็ด จั่งได้ทำ แล้วก็มาเพื่อสิพัฒนา เพื่อสิไปกำจัดความอยากอีกตัวหนึ่ง คืออยากที่บ่อยาก คือความเกียจคร้าน บ่อยากเฮ็ดอยากทำ อยากอยู่แบบง่ายๆ สบายๆ ตามจิตตามใจของตนเอง บ่อยากถูกฝึกฝน สมมุติการปฏิบัติธรรมเตรียมตัวมาจากบ้านไปปฏิบัติธรรม ผู้บางคนมาฮอดก็ปฏิบัติธรรม ปฏิบัติธรรมก็หยัง ธรรมใดอยู่ในหมู่คณะใดได้สมาทานขึ้นแล้ว นั่นคือธรรม ข้อวัตรปฏิบัติ คือพวกเฮาทั้งหลายนี่ว่า ตกลงกันสัญญากันว่า ตื่นมาตี 3 ครึ่ง ผู้ใดมาก่อนก็นั่งสมาธิภาวนาถ่าหมู่ ตี 4 ทำวัตร ไปฮอดตี 5 สาธยายธรรมะรับอรุณ พร้อมกับการภาวนา ทำใจให้ว่างในยามสุดท้ายแห่งราตรี หลังจากนั้นก็พักผ่อน สวยมาจักหน่อยก็เริ่มปฏิบัตินะ นั่นก็เป็นข้อวัตรปฏิบัติเป็นระยะ ระยะ ระยะ ในหมู่นั้น คณะนั้น ในชุมชนนั้น ในสถานที่เฮาเอิ้นว่าปฏิบัติธรรม เมื่อมาแล้ว คันเฮ็ดตามนั้นได้ก็เอิ้นว่าปฏิบัติธรรม เพิ่นพานั่ง นั่ง เพิ่นพานอน นอน เพิ่นพายืน ยืน เพิ่นพาย่าง ย่าง แต่คันมาฮอดแล้ว ถึงเวลาเพิ่นพาย่างก็บ่ย่าง ถึงเวลาเพิ่นพาลุกก็บ่ลุก ถึงเวลาเพิ่นพานั่งก็บ่นั่ง ข้อยอยากนั่งข้อยก็นั่ง ข้อยบ่อยากนั่งข้อยก็เฉยอยู่ ถึงเวลาทำความสงบ อยากบ่สงบข้อยก็เฮ็ดไปตามคิด อยากเฮ็ดไปตามใจ บ่ได้ไปเฮ็ดนำไผ เฮ็ดนำใจเจ้าของ อันนั้นเพิ่นบ่ได้เอิ้นว่าปฏิบัติธรรม บ่ได้สมกับว่ามาปฏิบัติธรรม ไปปฏิบัติธรรม มันเป็นการปฏิบัติตามกิเลส ปฏิบัติตามอกุศลธรรม ลางเทื่อไปฮอดเห็นครูบาอาจารย์หมู่คณะ มันบ่คือใจเจ้าของ อยากให้เฮ็ดคือใจเจ้าของเว้า เจ้าของว่า โอ้ย เฮ็ดจั่งซี้ก็บ่ถืก เฮ็ดจั่งซี้ดิ เข่งโพด อ่อนหย่อนยานโพด เฮ็ดแนวนั้นก็บ่แม่น ต้องเฮ็ดแนวนี้แหม เพิ่นว่า นั่นเพิ่นว่ามันไปปฏิบัติตามกิเลส ยิ่งไปมากก็พอกพูนมากขึ้น ถ้าไปปฏิบัติตามธรรม เชื้อชาติของบัณฑิต บ่แม่นเชื้อชาติของคนโกง บัณฑิตย่อมพัฒนาเจ้าของ เข้าในสภาพทุกอย่าง บัณฑิตเมื่อไปชุมชนใด ก็สิบ่ทำให้ชุมชนนั้นแตกแยกสามัคคี บัณฑิตเป็นผู้ฮู้ผ่อนสั้นผ่อนยาว บางอย่างในชุมชนนั้นเขามีกฎเกณฑ์จั่งซั้น เมื่อไปอยู่นำเขาก็ย่อมปรับสภาพเข้านำเขา เหมือนกับคำโบราณที่ว่า เข้าเมืองตาหลิ่ว ให้หลิ่วตาตาม คือเขาเฮ็ดหยังเบิ่งเขา เฮ็ดนำเขาในสิ่งที่เป็นประโยชน์ เพิ่นเฮ็ดในสิ่งนี้ลงไปนี่ มันมีโทษบ่ มีคุณบ่ คันมีคุณก็เฮ็ดนำ คันมีโทษเฮาก็บ่เฮ็ดนำ เฮ็ดไปแล้วถืกปรับไหมใส่โทษ ถืกจับประหลประหาร เฮาก็บ่เฮ็ดนำ ถ้าเฮ็ดไปแล้วมันเป็นบุญเป็นกุศล แม่นยากก็เฮ็ด ฝืนใจเฮ็ด หักใจเฮ็ด ข่มอารมณ์ ข่มจิต ข่มใจนั่น เพิ่นว่าเป็นเชื้อชาติของบัณฑิต ผู้ฝึกเจ้าของ บัณฑิตย่อมฝึกตนอยู่ตลอด อยู่เสมอ เป็นผู้สำรวมกาย สำรวมวาจา สำรวมอินทรีย์ กิริยามารยาท อ่อนน้อมถ่อมตน หักอารมณ์ข่มใจเจ้าของ ปรับสภาพเข้าในสิ่งแวดล้อมนั้นๆ อุปมาเหมือนกับสัตว์บางชนิด สัตว์บางชนิดเมื่อไปอยู่ที่ใดมันก็ปรับเข้าในที่นั้น เหมือนดังว่ากะปอม กะท้าง เต่า แลน ตะกวด เหล่านี้ เมื่อไปอยู่ในสถานที่บางอย่างมันก็ปรับสภาพเข้า ไปอยู่ต้นไม้สีขาว สีดำ มันก็ปรับสีให้คล้ายๆ กับต้นไม้นั้นๆ อำพราง เมื่อเป็นเช่นนั้นศัตรูสิทำลายมันก็ ลางเทื่อก็เลยเหลียวเบิ่งแล้ว ก็บ่เห็นชัด ความปลอดภัยก็มีแก่มัน บัณฑิตทั้งหลายเมื่อเข้าสู่ชุมชนนั้น ปรับสภาพเขาแล้ว โทษก็ย่อมบ่มี เพราะหมู่ติเตียน เพราะนักปราชญ์ทั้งหลายติเตียน เชื้อชาติของคนโกงเขาไปสู่ที่ใด บ่ได้ทำตามในสถานที่นั้น ทำตามใจตนเอง อย่าหวังอยากให้แต่หมู่เฮ็ดนำ เพิ่นว่า นั่นเป็นเชื้อชาติของคนโกง เอาไปมาก็พลอยทะเลาะเบาะแว้งกัน กูอยากเฮ็ดจั่งซี้ มึงอยากเฮ็ดจั่งซั้น เอาไปมาก็เกิดความทะเลาะเบาะแว้งแตกแยกกัน บ่สามัคคี มันก็เป็นไปเพื่อความบ่ดำรงตั้งมั่นของพระศาสนา ที่พระพุทธเจ้าบอกว่า ดูก่อนภิกษุทั้งหลาย ศาสนาของเฮาตถาคต สิเจริญก็ตาม สิเสื่อมก็ตาม คนนอกศาสนา บ่สามารถสิทำลายพุทธศาสตร์ให้แตกทำลายไปได้ มีแต่พุทธบริษัททั้งสี่นี่ล่ะ ทำลายได้ เฮ็ดให้เจริญได้ เมื่อใดอุบาสก อุบาสิกา ภิกษุ ภิกษุณี บ่เคารพในพระพุทธเจ้า บ่เคารพในธรรม บ่เคารพในสงฆ์ บ่เคารพในสิกขา บ่เคารพในศีล บ่เคารพในสมาธิ เมื่อนั้น พระธรรมคำสอนของเฮาก็สิเสื่อม เพิ่นว่า เป็นไปเพื่อความอันตรธาน ดูก่อนภิกษุทั้งหลาย เธอจงสำรวมให้ดี คำว่าเคารพ เคารพในพระพุทธเจ้าเช่นใด เคารพในพระพุทธเจ้า สถานที่ปฏิมากร รูปฮอยพุทธเจ้า ดังเช่นปัจจุบันพระธาตุ พระบรมธาตุ กระดูกพุทธเจ้าปรากฏขึ้น ผู้ลางคนบ่เข้าใจก็มีแต่อยากได้ อยากบาย อยากถือ อยากห่อใส่ผ้า ใส่กระเป๋าถือ จั่งซี้ นั่นเพิ่นว่ามันเป็นการบ่เคารพ พระพุทธเจ้าเป็นผู้ที่ประเสริฐที่สูงสุด บริสุทธิ์ผุดผ่อง เป็นหยังบางเทื่อครูบาอาจารย์บางองค์เพิ่น คือบ่ให้แม่ญิงจับบาย อย่างมากก็ให้เบิ่งซื่อๆ เพราะบางเทื่อความบริสุทธิ์ของแม่ญิงมันน้อย มีจุดบกพร่องหลายๆ อย่างในร่างกาย เป็นร่างกายที่ถือว่าเป็นเพศอันบ่บริสุทธิ์สมควร แม้แต่ประเทศศรีลังกา เขาสรงน้ำพระธาตุเขี้ยวแก้ว เขาสิบ่ให้แม่ญิงเขา ผู้ที่อันนี้เข้าไปใกล้ในรัศมีของการที่เขาสรงน้ำพระธาตุ พระธาตุเขี้ยวแก้วอยู่ประเทศศรีลังกา พอเข้าไปแล้วมันก็ทำปฏิกิริยา พวกเหล่าเทพเทวดาผู้อารักษ์รักษาบ่พอใจ พวกเหล่านั้นเขาประพฤติพรหมจรรย์อันบริสุทธิ์อันสูงสุด ทั้งหลายทั้งมวล แต่หลายอย่างในหั้น เฮาสิฮู้หรือบ่ฮู้ก็ซ่าง เคารพพระพุทธเจ้าก็คือ ธรรมใดเป็นไปที่พระพุทธเจ้าตรัสไว้ดีแล้ว สิ่งใดที่พระองค์บอกว่า สิ่งนี้บ่ควรเฮ็ดเด้อ สิ่งนี้บ่ควรเฮ็ด สิ่งนี้ควรเฮ็ด สิ่งใดที่บอกว่าบ่ควรเฮ็ดก็บ่เฮ็ด ถึงรูปปฏิมากรของพระพุทธเจ้าอยู่สถานที่ใด ต่ำก็ดีสูงก็ซ่าง เมื่อไปสถานที่นั้นก็บ่ข้วมบ่ก่าย ทำความคารวะเคารพ เคารพบ่แม่นแต่กราบซื่อๆ เคารพด้วยใจอ่อนน้อม เสมือนเป็นตัวแทนของพระองค์ เคารพพระธรรม พระธรรมใดเป็นไปเพื่อความถูกต้อง เมื่อมีผู้กล่าวผู้แสดงคือกันกับเฮาสาธยายไปว่า พระพุทธเจ้าทั้งหลายตั้งแต่อดีต แล้วในปัจจุบัน แล้วก็ต่อไป เคารพพระธรรม เพิ่นว่า พระพุทธเจ้าทั้งหลายที่เกิดขึ้นมาแล้ว พระพุทธเจ้าทั้งหลายเหล่านั้นเป็นผู้เคารพพระธรรม เพราะฉะนั้นเฮาทั้งหลายเคารพพระธรรม เคารพพระธรรมจั่งใด พระธรรมอยู่ในหนังสือ พระไตรปิฎกอิหยังต่างๆ นี่ ในหนังสือคัมภีร์โบราณใบลาน ก็ให้ความเคารพ บ่เขีย บ่เหยียบ บ่ย่ำ บ่ขว้ำ บ่ก๋าย โบราณเพิ่นว่า แล้วมีผู้แสดงธรรม สมมุติมีครูบาอาจารย์กล่าวธรรม แสดงธรรมอยู่ เฮาก็บ่แสดงความบ่เคารพโดยการคุยกันโสกันทับ คุยกันเฉย ลางเทื่อลุกย่างเข้าไปพรวดๆ คณะฝูงนั่งแสดง ครูบาอาจารย์แสดงธรรมอยู่ ย่างผ่านหน้า ย่างหน้า ย่างหลังเฉย เว้ากันเฉย กายก็บ่สงบ วาจาก็บ่เคารพ ใจบ่อ่อนน้อม นอนเฉย เคี้ยวหมากเฉย สูบจาเฉย เอาผ้าโพกหัวเฉย พระพุทธเจ้าเพิ่นจึงว่า ห้ามภิกษุทั้งหลายบ่ให้แสดงธรรมแต่ต่อบุคคลผู้มีสาตราวุธ ต่อบุคคลผู้สวมหมวก สวมรองเท้า คันบ่เป็นไข้ ผู้กางร่มอยู่ บ่ให้แสดงธรรมแก่บุคคลเหล่านั้น เพราะแสดงไปบุคคลเหล่านั้นสิเป็นบาป เป็นอกุศล เพราะความบ่เคารพ การบ่เคารพพระธรรม บ่เคารพศาสดา มันเป็นไปเพื่อว่า แม่นมีลูก ลูกก็สิบ่เชื่อถ้อยฟังคำ แม่นได้ยศถาบรรดาศักดิ์มา ลูกน้องอยู่ใต้บังคับบัญชาก็สิบ่เชื่อฟังความ เขาบ่เคารพ เว้าหยังขึ้นบ่มีอำนาจ เว้าหยังขึ้นคนบ่อยากเฮ็ดนำทำตาม มีแต่คนดูถูกเหยียดหยาม นี่คือกรรมมันออกมา พุทธเจ้าเพิ่นจึงห้ามภิกษุบ่ให้แสดงธรรมแก่บุคคลผู้บ่เคารพ โดยการสวมรองเท้า โดยการเอาผ้าโพกศีรษะ ใส่หมวก กางร่มอยู่ ถือสาตราวุธอยู่นั่น การเคารพพระธรรมก็คือเคารพเมื่อมีผู้กล่าวธรรม เหมือนกับพระพุทธเจ้าดังที่อาตมาว่า พระองค์เสด็จไปเห็นภิกษุแสดงธรรมอยู่ พระองค์ก็ยืนหยุดยืน บ่กล้า บ่เข้าไปในธรรมสภาศาลานั้น จนกว่าภิกษุนั้นแสดงธรรมจบ พระองค์จึงก้าวเข้าไป เพราะหยัง พระองค์เคารพพระธรรม คำสั่งสอน ถ้อยคำอันเป็นสุภาษิตอันเลิศ อันประเสริฐ เมื่อบุคคลใดเคารพพระธรรม ศาสนาก็คงยังอยู่ สมมุติมีครูบาอาจารย์แสดงธรรม แม่ออกเคารพตั้งใจฟัง ผู้แสดงก็ภูมิใจ พอใจสิแสดง ผู้ฟังตั้งใจจิตฟังมันก็ได้บุญ บุญนั้นแม่นบ่เข้าใจลึกซึ้ง มันก็ซึมเข้าสู่จิตใจให้เป็นคนใจนุ่มนวล อย่างน้อยๆ ก็ได้บุญ ฟังบ่เข้าใจ เหมือนกับนิทาน เว้าถึงนิทานของเกีย ค้างคาว อยู่ในถ้ำ ภิกษุสาธยายธรรมอยู่ มันเคารพในธรรม ฟัง ตั้งใจฟัง บ่ทันบินไปหาอาหาร บ่เฮ็ดเสียงรบกวน จนกว่าเพิ่นสาธยายธรรมจบ ทุกมื้อ ทุกมื้อ เมื่อมันตายจากอัตภาพเป็นค้างคาวแล้ว ก็ไปเกิดเป็นเทพบุตร อานิสงส์มาแต่ไส มาจากความเคารพพระธรรม ซึ่งมีพระเถระไปอาศัยบำเพ็ญภาวนาอยู่ในถ้ำ แล้วก็ยามมื้อแลงมาสวดสาธยายธรรม เป็นทำนองสารพันคือเฮาเฮ็ดนี่ล่ะ การสาธยายธรรมหรือการแสดงธรรมนั้น เมื่อมีผู้กล่าวว่าเว้า ควรให้ความเคารพ นั่นเอิ้นว่าเคารพธรรม อย่างเช่นทำวัตรอยู่จั่งซี้ การทำวัตรอยู่ มีผู้ทำวัตรสาธยาย เฮาก็บ่ไปเฮ็ดรบกวนนะ บ่ไปทำเสียงรบกวน บ่เฮ็ดรบกวน บ่เว้ารบกวน บ่เว้าเสียงดังรบกวน ย้านเพิ่นลืมถ้อยลืมคำ สมมุตินะ นั่นเอิ้นว่าเคารพธรรม ต่อมาเคารพในพระสงฆ์ สงฆ์ใดเป็นอริยสงฆ์นั่น ส่วนมากนิพพานไปแล้ว บัดนี้สมมุติสงฆ์ก็คือตัวแทนครูบาอาจารย์ พระสงฆ์องค์ข้าเจ้าองค์น้อยๆ บวชมาปี 2 ปีก็ตาม บวชใหม่ๆ ก็ตาม แต่บุญบารมีคนบ่คือกัน บางองค์เกิดมาอายุน้อยๆ แต่สะสมบารมีไว้หลาย บ่ได้เป็นพระครูเจ้าคุณมูลนายเจ้าคุณอิหยัง เป็นพระเป็นลูกตาสีตาสา แต่ว่ามีบุญบารมี เมื่อบวชแล้วมีบุญมีบารมี มีผู้ซ่อยเหลือ มีเทพเทวดา ซึ่งเป็นญาติตั้งแต่ภพก่อนๆ คอยซ่อยเหลืออยู่ตลอด เฮาเมื่อเห็นในสิ่งนั้น นั่นคือตัวแทนของพุทธเจ้านะ สิ่งใดที่เพิ่นเฮ็ด พาเฮ็ดสิ่งที่ดี เฮาก็ควรเฮ็ดนำ ทำตาม บ่ควรไปเว้าถากถาง บ่ควรทำกิริยาอาการลบหลู่ในการกระทำหลายๆ อย่าง อันที่บ่ถูกใจเฮานะ เพราะสิ่งที่เพิ่นเฮ็ดบางอย่าง บางผู้บางคนผู้มีบุญ การกระทำของเพิ่น จิตใจของเพิ่นนี่ เฮ็ดเพื่อวัดวาศาสนาให้ตั้งอยู่ถาวร ทุ่มเทลงไป บางคนเห็นพระสงฆ์องค์นี้องค์น้อยๆ บวชใหม่ๆ โอ้ย พอปานนั้นละมอม มาวัดอยากสอนให้ฟังพร้อม อยากสอนพระ อยากสอนเณร ติ อันนั้นก็บ่ถูก อันนี้ก็บ่แม่น มันต้องเฮ็ดจั่งซั้นแหม ต้องเฮ็ดจั่งซี้ บ่เก่งท่อผู้นั้น บ่เก่งท่อข้อย บ่เก่งท่อเจ้า ลางเทื่อไปวัดติ ยาคูบ้านเฮาพอปานนั้นละ บ่เฮ็ดหยัง ว่า เล่นแต่ไก่ตี บั้งไฟ ซื้อแต่เลข บ่คือยาคูบ้านพุ้น ติผู้นั้น ติผู้นี้ นั่นคือบ่เคารพในสงฆ์ ในพระสงฆ์สาวกแห่งพระสัมมาสัมพุทธเจ้า คำว่าสงฆ์ในวัดนั้น เพิ่นได้มีข้อวัตรปฏิบัติอยู่วัดนั้นแนวใด เมื่อไปสู่สถานที่วัดนั้น เฮาก็ต้องเฮ็ดตามนั้น นั่นล่ะคือว่าเคารพในการตัดสินใจของพระสงฆ์องค์ข้าเจ้าครูบาอาจารย์ นั่น คันเฮาบ่ได้เฮ็ดนำทำตามก็คือบ่ได้เคารพในถ้อยคำเพิ่นบอก เพิ่นกล่าว เพิ่นสั่งสอน ดูถูก มีแต่บ่ผิด มีแต่ผิด อันนี้บ่ถูก อันนั้นบ่แม่นอยู่ คิดตั้งแต่ว่าเพิ่นบวช เพิ่นอายุน้อย โอ้ย ส่ำลูกส่ำหลานเฮา สิฮู้หยังน้อ นั่นมันบ่เข้าใจ บ่เคารพ บ่ให้ความเคารพ เมื่อเพิ่นเว้าขึ้นเถียงซ้ำจั่งซี้ นั่นเอิ้นว่ามันเป็นไปเพื่อความเสื่อมของศาสนา เมื่อญาติโยม อุบาสกอุบาสิกาบ่ให้ความเคารพแล้ว พวกเหล่าเทพเทวดาทั้งหลาย ผู้อยู่ในห้องหอวิมานอยู่เหล่านั้น ก็เกิดความบ่พอใจ อุบาทว์ภัยพยาธิร้ายก็ย่อมปรากฏแก่คนนั้นๆ ไปดูถูก ไปเหยียบหยาม ไปเว้าดูหมิ่นเพิ่น ลางเทื่อก็เกิดเป็นเหตุ เป็นโพย เป็นภัย ลางเทื่อมันเป็นปุบปับ ลางเทื่อมันบ่เป็นปุบปับ มันก็สะสมกาม สะสมบาป เว้าบ่ดีเทื่อหนึ่งก็เป็นบาป สะสมไว้ สะสมไว้ เอาไปมาเป็นบาปหนักขนาด เมื่อตายไปแล้ว เอาคืนบ่ได้ ฮ้องไห้ ทุกข์ทนทรมานอยู่ในผลของกรรมเจ้าของที่ได้กระทำ ต่อไปเรียกว่าเคารพในสิกขา เคารพในศีล เคารพในสมาธิ เคารพในศีลก็คือ การที่สมาทานศีลขึ้นแล้ว นี่เฮามารักษาศีล เมื่อรักษาศีลก็ควรสังวรระวังบ่ให้ศีลด่างพร้อย คำว่าศีลสิบ่ด่างพร้อยบ่มี ย่อมด่างพร้อย แต่ว่าคำว่าสำรวมระวังก็คือพยายามบ่ให้มันด่างมันพร้อย เต็มที่ รักษาให้ได้ ศีลอริยกันตศีลก็คือ ไปอยู่ไสสิบ่ผิดหมู่ เถียงหมู่ ด่าถ้อต่อความ เพราะศีลนั้นมันรักษาใจ บ่แม่นรักษาปาก ศีลรักษาใจ รักษากาย รักษากิริยามารยาท อันบ่ดีเอาถิ่ม เหมือนกับคำโบราณที่ว่า ศีล ศีลนี่ ศีลดี ศีลเลิศ ศีลประเสริฐ ศีลเลิศโลกหล้า ศีลฆ่าหมู่มาร พุ้นน่ะ มารในจิตในใจ ความบ่ดีศีลออก เหมือนกับศีลกับตัดสิ่งของออก สิ่งที่บ่ดีตัดออก ก่อนออก ศีลถิ่ม ก็เว้าคำโบราณ พ่อแม่ว่าศีลนั่นคือสิทธิ์ออก สิ่งใดที่บ่ดี สิ่งใดที่ชั่ว เอาออก นั่นเอิ้นว่าศีล ให้มันบริสุทธิ์ เคารพในสมาธิ ก็คือ บ่มองข้ามการเจริญสมาธิภาวนา โอ้ย ไปนั่งเฮ็ดหยัง นั่งหลับตาซื่อๆ ปวดขาเกือบตาย บ่เห็นได้หยังดอก นั่งไปแล้วก็บ่เห็นเห็นอีหยัง นั่งไปแล้วบ่เห็นเห็นอีหยัง ตั้งแต่ผู้เพิ่นนั่งก็จักสิได้ส่ำใดดอก บ่เห็น นั่นคือบ่เคารพในสมาธิ มีแต่ว่าไปเอาคาถามาจ่มมาเว้ามาว่า ให้มันเกิดฤทธิ์เกิดเดชโลดเว้ย ไปนั่งเฮ็ดหยังสมาธิมันช้าจั่งซี้ สมมุติ เฮาบ่เข้าใจ พระพุทธเจ้าชี้บ่งบอกทางการทำสมาธิให้เกิดได้ มันเป็นบุญแล้วก็เป็นการว่าใจเจ้าของสิเย็น เฮ็ดอีหยังมันก็สิบ่หลงๆ ลืมๆ บ่ผิดบ่พลาด ถ้าคนมีสมาธิเฮ็ดหยังมันมั่นคงหนักแน่น บ่สะท้านหวั่นไหว เฮ็ดด้วยความมั่นใจ แต่คนบ่มีสมาธิเฮ็ดหยังมันก็ละละหลวมๆ บ่มั่นใจในการกระทำนั้นๆ นั่นเพิ่นว่าเคารพในสมาธิ เคารพในสิกขาข้อวัตรปฏิบัติ ในชุมชนนั้นๆ สิ่งที่พระองค์บอกหลังสั่งสอนบอกกล่าว นั่นเอิ้นว่าสิกขาวินัย มีศีล มีสมาธิ อิหยังต่างๆ นี่ล่ะ เมื่ออุบาสก อุบาสิกา ภิกษุ ภิกษุณี ยังเคารพในพระพุทธ พระธรรม พระสงฆ์ ในสิกขาศีลวินัยอยู่ พระธรรมวินัยของพระศาสดา ก็ยังจะคงอยู่คู่โลก เมื่อใดอุบาสก อุบาสิกาบ่เคารพในพระพุทธ พระธรรม พระสงฆ์ บ่เคารพในสิกขาวินัย เมื่อนั้นพระธรรมของพระศาสดาก็เป็นไปเพื่อความอันตรธาน เป็นไปจั่งใด บ่เคารพในพระพุทธเจ้า เข้ามาวัดก็บ่อยากกราบพระกราบเจ้าเฉย บ่เคารพในพระสงฆ์ บ่อยากกราบ อยากเฮ็ดนำ เว้ามา เฮ้ย บ่เคารพในสิกขา ศีลก็บ่อยากรักษา สมาธิ ศีลก็บ่อยากรักษา สมาธิก็บ่อยากเฮ็ดอยากทำ โอ้ย เฮ็ดอิหยังสมาธิมันช้า นั่งเฮ็ดหยังมันปวดเมื่อย นั่นละเอิ้นว่าบ่เคารพ คันบ่เคารพต่อไปมันก็บ่มี ก็บ่เฮ็ด บ่เฮ็ด โตเองบ่เฮ็ด ไปเว้าไปชวนผู้อื่นบ่ให้เฮ็ด ผู้อื่นก็บ่เฮ็ด ต่อไปสมาธิศีลนี่สิมีบ่ ศีลมันก็ย่อมเสื่อม บ่มีผู้ฮู้จัก บ่มีผู้รักษา ก็เหมือนกับว่าตั้งแต่ก่อนพ่อแม่เฮา โบราณ นักปราชญ์บัณฑิต รักษาศีลอุโบสถบ่ได้ขาด เทิงทุกมื้อวันอุโบสถ แต่ในปัจจุบันเริ่มลงมาว่า โอ้ย ศีลอุโบสถมันต้องสมาทานรักษาเอาเฉพาะ 15 ค่ำ 8 ค่ำรักษาบ่ได้ ต่อมาอีกว่าศีลอุโบสถมันรักษาได้เฉพาะยามเข้าพรรษา ออกพรรษาแล้วรักษาบ่ได้ศีลอุโบสถ พระว่า ต่อมาลูกหลานพ่อแม่ปู่ย่าตายายก็ได้เยี่ยงอย่าง ก็เว้าตามเฮ็ดนำ เฮ็ดนำ เฮ็ดนำ ต่อไปก็สวยไป สวยไป เทื่อสิฮอดมันก็เบิด ผู้เฒ่าตายไปเรื่อยนะ นั่นบ่เข้าใจ บ่เคารพ บ่ได้เฮ็ดนำ เอาความรู้สึก เอาความคิดเจ้าของตัดสิน นี่ พระพุทธเจ้าเพิ่นจึงว่า เป็นไปเพื่อความเสื่อม เป็นไปเพื่อความอันตรธานของพระศาสนา เพราะฉะนั้นพวกเฮาทั้งหลายนี่ เมื่อมีโอกาสเข้ามาสู่ในสถานที่